기침 가래 많다면 이거 한번 드셔보세요. 담배 피우시죠? 담배 피우면 꼭 챙겨야 할 이 약초. 이름은 맹문동. 담배 연기로 상한 폐와 기관지에 수분을 공급해주고 기침 가래 싹 줄여줍니다. 한방에서는 폐를 촉촉하게 한다고 해서 기침이 오래 가거나 목이 마른 분들에게 강추. 담배 옆에도 안 갔는데 체질적으로 기침 자주 하시는 분에게도 추천. 제가 꼭 약장사 같네요. 크크. 차로 끓여 마시거나 한방 처방에 섞어 복용도 가능. 엄마들의 최애 프로그램 무엇이든 물어보세요에서도 다뤘던 약초. 요즘은 법제를 다해서 가루로도 팔더라고요. 진시황이 불사초라고 믿었다는 고분자 사포닌 성분이 풍부한 식물이라 추운 겨울에도 푸른 빛을 잃지 않는다고 해 인동초라고도 불립니다. 단 몸에 열이 많거나 위가 약한 분은 전문가 상담 먼저 꼭 받아보세요. 담배 안 끊을 거면 맹문동이라도 챙기자고요.